ខ្ញុំជាសគុណបាទមកសំរុំមិនហ៊ានថាជាទីគ្រប់ចិត្តទេព្រោះតម្លៃទូរស័ព្ទពីរហ្នឹងវាតែជាង1000ទេតែអ្វីដែលសំខាន់គឺឯកសារទិន្នន័យរបស់ខ្ញុំនៅក្នុងហ្នឹងទាំងអស់ហើយក្លូបងប្អូនតាមហាងទូរស័ព្ទឲ្យបានចិត្តទិញហើយមិនទាន់កាប់សាច់អាចចែកលក់ឲ្យខ្ញុំវិញនៅក្នុងតម្លៃ1សំរុំខ្ញុំសូមចែកយកមកវិញដើម្បីប្រើប្រាស់បន្តណាមួយខ្ជិលបែកអាប់អាយក្លោដឲ្យនឹងច្រើនញ៉ៃញ៉ៃទៀតផង បានកាប់ការទៅដូចជាມັນសង្ឃឹមតែឃើញបើតែកមុននោះបាត់កបោបមកកបោបទាំងអស់ចុងក្រោយបានមកវិញបាទបានឯកសារទាំងអស់ទាំងប៉ាសពតអត្តសញ្ញាណប័ណ្ណកាតធនាគារសភុធនាគារស្អីស្អីការងារអីនៅក្នុងហ្នឹងបានមកវិញទាំងអស់អញ្ចឹងបានសារនេះប្រកាសទៀតគេលូវវាមានសំណាងដោយសារមុនសារមុននោះបាត់តែកបោបលុយលុយឲ្យទូរស័ព្ទពីដើមគេប៉ុណ្ណឹងគេប្រគល់កបោបមកឲ្យវិញទាំងអស់ហើយក៏ជូនសុគន្ធគេទៅ ឥឡូវនេះសូមទស្សនាការប្រកួតគួនត្រាជាតិទី2បង្គោលក្រហមឆៃសារាជាកីឡាកររបស់ព្រះរាជាណាចក្រកម្ពុជាហើយបង្គោលខៀវជាកីឡាកររបស់ព្រះរាជាណាចក្រថៃគេហៅគេមានឈ្មោះថាអារ៉ាំបយស្តេងអារ៉ាំបយដែរបាទហើយជាប្អូនតាមហឹកបាទឥឡូវនេះទស្សនាបន្តទៀតទឹកទី1គួនត្រាជាតិទី2គាត់ឆ្វេងទៅលើអារ៉ាំបយហើយក៏ប្រកួតនៅដៃឆ្វេង5ពីរដៃចូលទៅអោបជាប់ជុគង់5អារ៉ាំបយ ជុគងឆ្វេងជុគងស្រាំអារ៉ាំបយមកហើយឡើងបត្រោងជាប់បាទក្បាច់ស្វាបេះដូងជូនឪវត្តឆ្វេងស្រាស្រាទៅលើអារ៉ាំបយបន្តការប្រកួតហេឆ្វេងមកលើស្រាធាក់ស្រាំត្រឡប់ទៅវិញហេឆ្វេង ឆៃឆ្វេងខៅស្រាំ2ដៃរੂកែងទៅពីខាងក្នុងកែងនោះមួយទៀតណែកាច់ប៉ាប់អោនេះជាប់រੂកែងទៅទៀតហើយឆៃស្រាហើយក៏វិលមកជុំរੂកែងទៅចូលបានមួយទៀតជុគងឆ្វេងអារ៉ាំបយជុគងឆ្វេងអារ៉ាំបយយ៉ាទាញក្បាលប្រុងឡើងជុគងណែរੂកែងត្រឡប់ទៅវិញរੂកែងទៅទៀតទៅលើឆៃស្រាអញ្ញាក្រាលបំបាយ ឆ្វេងម្លៃផ្លាច់ចូលក្រដានមុខអារ៉ាំបយគាត់ឆ្វេងមុខស្មងខែឆ្វេងចូលពោះអីយ៉ូហួយហើយអោបខណៈចេញជង្គង់មុនឆៃស្រាចេញបានជង្គង់5មួយជង្គង់អារ៉ាំបយទាញក្បាលយកមកឡើងជង្គង់ទៀតហើយប្រយ័ត្នតែកាច់បានមកផ្លឹបស្ដូកឡើយពួកកំឡុងកាច់គេខ្លាំងមែនទាញក្បាលបត់កែងពីខាងក្រៅហើយក៏រុះកែងពីខាងក្នុងរុះកែងរុះកែងអូយសោះហើយនៅរុះកែងទៅទៀត ហើយក៏អោបជង្គង់ស្រាំអារ៉ាំបយអញ្ញាក្រាលបបាយណែអាកែងពីខាងក្នុងហ្នឹងរស់ឲ្យតែច្រើនសោះដោយស្អីហ្នឹងបាទដោយកែងទី1ទឹកទី2រងជើងបាទគូខ្សែក្រវ៉ាត់ជើងឯកអារ៉ាំបយអន្តរជាតិទឹកទី2 បង្គោលក្រហមឆៃស្រាជាក្លាកររបស់កម្ពុជាបង្គោលខៀវអារ៉ាំបយជាក្លាកររបស់ថៃបាទណែមាត់ឆ្វេងទៅលើដងខ្លួនឆៃស្រាហេឆ្វេងស្រាស្រាទៅលើឆៃស្រាដើរចូលយកឆ្វេងមកជើងចូលចុងម្ខាងតតស្រាំមកមកស្មងសងស្រាំមកជើងត្រឡប់ទៅវិញ แหน่ช่วยช่วยรูลโจลกาจเรญเรียงคลวนแหน่แหน่สวาล้างแม่ดงรุ่งรุ่งสวาจะตะอับใส่รุ่งยาฮีมุ่นคืนตะขมายยิงปลาจราในเลยไทยอารัมบอยเจ๊ปลากระบัดมรดาโดนตาขมายได้บ่าสวาล้างแม่ดงแหน่ช่วยมาจึงสองช่วยมาวิ่งโจลตะกระดับไหลปนูนกระดับไหลตดช่วยมาจึงเทียบตะอารัมบอย อารัมบอยตัดเชวินตลอดมาเวงชัยสราปรากระนับได้ช่วยบกไก่สนามมัดเชวินโจลเตียนโจลเอาเจ้าคงสนามบกโจลให้กัดบูลเต็มปีแบบไอ้เย่เลี้ยงจีนอะไรเนี่ยนะอารัมบอยน่ะไปเลยชัยสรานั่นไปข่าวตัวเชวินอารัมบอยถอยพอดแหน่เชวินมาเลยชัยสราชัยสราดาวโจลบกไก่เยอะที่ไรเจ้าคงสนามอารัมบอยกัดแน่โอ้ย បាទបន្តការប្រកួតឆ្វេងខកចូលតោបជ្រែងស្វាផ្លោតមកអោបដើមដងបាត់ទៀតហើយអានេះជ្រែងជើងគ្រុតហើយជង្គង់ឆ្វេងបានមកជង្គង់ឆ្វេងមួយជង្គង់ទៀតឆ្វេងមួយជង្គង់ទៀតអញ្ញាក្រាបំបាយ
ายช่วยมาได้พลับจงปูโอ้โหแค่ช่วยมวยเด็ดตะเลือบาชัยตราคายช่วยเนี่ยเจ้าละตะนั่งไหมเนี่ยกระบอกไงไฟเชื่อมตะนั่งเจ้าไก่บกคมโจพังจะกงสรามารำบอยแม่ชัยสราไก่เกรูร้อนะว่าตาโจก้มไก่โจไม่ช่วยไก่มวยช่วยมวยเด็ดแน่จะกงสามแน่ไก่ไม่ไก่บกสามไก่เด็ดแน่โจไก่ไก่มวยปอสะเทียนโอ้ยไปมันเลยได้จะกงสามหยอกเตอร์ไก่มวยเด็ดปอจะกงช่วยหยอกเอาไว้ไก่มวยเด็ดปอโอ้โหสวายไก่จะสาอัดไปชัยสราข้าแน่ช่วยพอรูปโจได้ร้อยกลายยังคือเมียนไก่ไก่แมนไก่กี่ไรจะกงช่วยยารำบอยจะกงสามมารำบอยแต่สาวมุกอารัมบอยดำเธอวิสัยได้ป่ะไปตรงนั่งประมาณตักเลยไก่หยกไก่หรือก็มาไปไก่ยืนต้นมุกเกรังเตรียมตอนดังนั้นมุกเริงไก่ต้นรู้ก็ไก่รังแต่มุกเริงเจียไก่บ้านแฉช่วยปีเชิงตะเลยชัยสาบไม่เชิงนี่ไก่โอ้ยบาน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 สมัยสมัยตึกตีปีตะบานไปบุญประชิดตำนานสายกระวัดตีปีชัยสราบังโกลกระห้องกลาโกกัมพูชีอารัมบอยบังโกลเคียวกลาโกไทยแฉ่ช่วยมาเลยชัยสราชัยราแฉ่ช่วยสำหรับแฉ่ตราเนี่ยเลือกเชื่อมัดตัดสนามมาบัดแหน่ไก่บกมวยโจพังโจตาวจะคงเรียงครูนตัวกาดตื่นที่เราเอาตำแหน่งพลอจะคงเรียงครูนจะคงเมาจะคงตื่นจะคงเมาจะคงตื่นไก่สอสลับบัดคมจวบแน่เยอะฉลาดนะชัยสราไก่สอสลับมือกลามันสู้โดยปังรู้ยังบัดมุกจัดเตอร์ไก่เงินมาพังได้แล้วไอ้ตาแย่กระดาษไปแน่โจชมาดองล้วนหายก็เอาพนีจอบเจริญกัดหยกจะกุ้งสามชัยสราจะกุ้งแน่ขายจะเกี่ยวจอบบาปมาหน่อยเถิดไอ้กัดแย่กระดาษไปตัวสนามมาบอกสมองอารัมบอยอารัมบอยแฉช่วยเนี่ยช่วยสนามปีใดแฉช่วยมาโจ้เต้าเอาโอ้ไก่ซอสลาบมาวิ่งเตี้ยไก่ยังรูปโจ้ขนมวิ่งรัดกระกอจวบเนี่ยรัดโดยคลันจะกุ้งสนามอารัมบอยตะเตาจวบนี่อันยากระหาเมื่อเดินขึ้นมีในจำนวนนี้ก็บอมใบเจงจะใบมาประกวดเป็นต่อแน่ชมาดองกลวนแน่ช่วยไม่มั่งเงยกระกอสลับโจ้ตาวกระกอแน่จะกงสรามมารำบอยจะกงสรามมาเตียดอย่าปรองไก่กระดูดจับจะกงไก่ยืนรูโจ้พลัดจะกงช่วยเงาไก่ยืนรูมือโจ้พลัดจะกงช่วยไก่มือจะพลัดจะกงช่วยไก่มือจะพลัดไก่ปีไก่ไม่ไก่ยกเตยยกเตยจานนะบารัมบอยโอกาสเกยกจงคงแต่แน่สาราโอกาสไก่โอ้โหข้าวสนามมวยใดนี่ตดสนามตะเลยชัยสาราแทะสนามเด็ดชัยสาราในแต่กรงการประกวดสนามมาเชิงเขาโจลเอาไก่ชัยสารามาดูเลยจังปีไอ้ก็เงือบไปจังปีเตยแน่หายชัยสามโจลตะเลยหาสระมาไรเตี้ยเตลอรำบอยจะคงหอบยกโจไก่ซอสลาบโอ้ยออกกะชัยสระมันยี่บะเจ๊จับยอกกะคือรอมาเต้ปีปลุกมือตารำบอยโดยเชียบมัดบังมาจากกาแน่ไก่โจตะไก่มวยเราไก่จะเตี้ยเราไว้รอปลาตาไว้รถจวบจะคงช่วยรำบอยไก่ชัยสระจะคงสระมารำบอยขอจะคงสระชัยสระไก่ได้ไว้ไก่ยืนรุ่นจะคงสระตัดที่ไปตะบานเหม็นจอบปูลกระหอมชัยสระกลาโกกัมพูชีบังปูลเคียวอารัมบอยกลาโกไทยแน่ช่วยโจดองครุ่นไข่สร้างข้อไก่เตอร์ไก่ช่วยรุ่นโจลกอจะกงสรามแน่จะกงสรามอารัมบอยยกมาวิ่งแน่กบัตสวาลางใบดงจุนเออลงมาเสมือนเจียญากราบมาไปตัดสนามตะลึกเพลย์ตัดช่วยเดียดอารัมบอยดาวโจลต้องโจลต้องบกไก่ชัยสระจังไก่ยังจะไปไก่ไก่น้อยบ่าบรรดาสราสราไปเอาปิงสนับโลบัสันจะสนับไปอยู่สหายไก่มันยังจราหน้าก่อนนักไก่ยังรู้ไปขนมไอ้ไก่บัดใครๆนั่งจราหนึ่งแตนชัยสราปลาตะเลออารัมบอย
ตัวไฉนในกำนำไปไฉสรำตบสรำมาเป็นโอ้ยโจลตาเอาบุยปลายมือปลายไก่ยรกโจลดิเลยจะกุ้งตัวจะกุ้งเมาจะกุ้งเตยอะไรกระดาบมาใบเจลอเจลอตบสรำสราสราตะลือสมองมารำบอยให้ก่อช่อไฉสรำไฉสรำโอ้ยไฉจะเดียดโจลเอาจวบจะกุ้งสรำบานมาจะกุ้งเดียดตะลือรำบอยส่งสรำมาเวงมวย ตัวหยกจะคงช่วยส่งสนามเตะไปโดนบ้านมาจะคงจงจังยืนเดียดไก่หยกมาจะคงมาเลยบ้าไชสราเหม่งจะคงช่วยสราสราประตรองจอบไอช่วยไก่เตะสนามไรเดียดจังอ้อกุยว่ะไก่มวยช่างโอ้ยจะคงสนามไทยเดียดส่งช่วยมันมาจะคงตลอดมาวิ่ง แม่กัดก็โค้ตัวเจริญจะคงเชวงชัยสระเนี่ยกระดาบออกไปตัวสนามเตลเชยสระชัยสระดาโจลดาโจลช็อตเชวงไรโจลจงหนึ่งห้ามเชวงไรปีใดไม่ได้โจลเลยบุญไรโอ้ยของมาไรจงกรอยตัวสนามเตลเชยสระโค้เชวง ช่วยให้ก็จะคงช่วยเดียดจะคงโอ้โหยมันไอเวงอาญากระดาบออกไปอ๋อลิงมองมันยังไงบ้างช่วยมาไรโจจะคงสามไทม์เดียดก็สามจะมีเวงมันมาเจอไก่บอดเตยไก่บุกโนเตยเดียดคองจะคงตัวส่งสามบันมาจะคงการเหยาะปัญญากระดาบออกไป ตัวสนาตักตีปรามได้จิตตักปรายปลอดกูอันตรายเชียร์ทีปีตัวเชวงสราสราได้เชวงไรพลับจับเชื่อมันดาริสนามไรพลับเตียดตัวเชวงเนี่ยมัดเชวงไรแทนเตียดโอ้ยเตยตั้งเชิงตั้งไหนเชวงสนามปีใดจะกุ้งสนามกัดตัวสนามแทนเตียดตะลืออารามบอยตัวสนามเชิงส่งสนามตะเวงโจลตาอับจะกุ้งเชวงอารามบอยจะกุ้งสนามชัยสรา รอปลาจะกุ้งมันกาจะกุ้งเชวงไปข้างไกลจะกุ้งสนามอันนี้กระดาษรุ่นปับหายไปใจเชวงเชวงเนี่ยรุ่นเชวงอารัมบอยดาวโจลชัยสระตัดสนามอารัมบอยเนื้อตะโจลเตี้ยตัวเชวงเนี่ยโจลตะลาย โรไก่มวยปอต้องสนามมาเชิงพลับเตลือชัยสระแน่รุ่นเจนไก่มวยพังจะกงสนามมารำบอยไก่ชัยสระไก่ประดวลโอ้ยให้ดาวกระลองเธอทำมันดังโจลตาเอาไปเลย ไก่มวยพังรุลโจลตะจวบใส่เรนยาญากระดาบออกไปตอดเชวงเชวงโจลจงนังแฮมตอดสนามส่งสนามมันมาเชิงตลับตะเวง เชวงเชวงสนามแน่ชอบเชวงชอบสนามตัวตัวมกสมองชอบเชวงมันมาไรตัวสนามมาเชิงเขาไอแน่อารัมบอยกีโก้เจ๊ตะตัวมาวินได้สราสราไก่ยืนรุ่งโอ้ยตัวสนามมาวินมันดอลเจ็บจับตะไคร้สอลไปประมาณวินาทีเดียวเต้
ចូលទៅអោបកកជាប់ជង្គង់អារ៉ាំបយជង្គង់ឆៃសារាជង្គង់ឆៃសារា ចូលពួរទ្វេងស្ដាំជង្គង់ជង្គង់ទៀតអញ្ញាកណ្ដាលបបាយបាទទឹកទី5បានបញ្ចប់ទៅហើយសូមរងចាំទស្សនាលទ្ធផលទាំងអស់គ្នាថាតើបានទៅលើបង្គោលក្រហមឬក៏បង្គោលខៀវមានសិទ្ធិមានភាពជឿជាក់រៀងខ្លួនបាទចំពោះកីឡាករការប្រកួតគូនីមួយៗបាទប៉ុន្តែលទ្ធផលទៅជាយ៉ាងណានោះគឺអាស្រ័យទៅលើ ចាក់ក្រុមប្រាំរូបដែលជាអ្នកដាក់ពិន្ទុជូនហើយក៏មានគណៈវិនិច្ឆ័យដែលជាអ្នកបូកសរុបនៅលទ្ធផលពិន្ទុនឹងធ្វើការប្រកាសជូនជាផ្លូវការនៅបាទលទ្ធផលឈ្នះឬក៏ចាញ់សម្រាប់ការប្រកួតចំពោះកីឡាករនីមួយៗ បង្គោលខៀវអារ៉ាំបយឈ្នះបង្គោលក្រហមឆៃសារ៉ាដោយពិន្ទុ